전자레인지에 돌리면 진짜 큰일 나는 것들 알고 계셨나요? 첫 번째, 삶은 달걀이에요. 껍질째 돌리면 안에서 압력이 차면서 펑! 하고 터질 수 있어요. 실제로 얼굴에 화상을 입은 사례도 있죠. 두 번째는 은박지나 보일러 감싼 음식이에요. 전자레인지 안에서 불꽃이 튀고 화재로 이어질 수 있습니다. 세 번째, 일회용 플라스틱 용기. 녹거나 환경 호르몬이 나올 수 있어서 절대 금지예요. 전자레인지 편하긴 하지만 위험도 함께 따라온다는 거 지금부터 꼭 조심하세요.